อ่ะ กับดักหาย อู้ เสือกตึงเด้อ ฮะ มีหยัง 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 เฮ้ย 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 มีหยัง คือติ่งติ่ง ฮะ มีหยัง มีหยัง โอ้ เห็นหางแล้ว เห็นหางแล้ว โอ้ ถืกขาแล้ว เฮ้ย เฮ้ย เอ้า พี่น้อง ได้ยินเสียงบ่ ทางใดก็เงียบ ทางใดก็เงียบ เอ้า ปาด อู้ ตัวนี้ ลำคือรือ ลำคือ อ่ะ พี่น้อง สบายดีพี่น้อง สบายดีพี่น้องเบิดทุกผู้ทุกคนเนาะ คือเก่าแหละพี่น้อง ลักหนูคือเก่าแหละ กับดัก 15 คือเก่า เหยื่อขี้ไต้ ไม้กับไม้เก่าๆ สิลักหม่องเก่าเลยพี่น้อง ไม้เก่าลักหม่องเก่า เปิดคลิปหม่องเก่าอีก อู้ นี่ละ ไม้นี่ละ ไป เดี๋ยวไปใส่นำกันพี่น้อง ยามค่ำ นี่บ่ได้มาหลายมื้อแล้วเด้นี่ นี่เป็นเหยื่อบักหอย บักหอยมาสองหน่วย หอยขม ใส่หม่องเก่าเด้อ เอา เป็นจะได้ ไม้เก่าใส่หม่องเก่าอีก เอา สิหมู่สิจา ถัดไป เอา โอ้ ตะบุแรงไป จะหมด เอา ฉีดให้หมด นี่ นี่ ยาปรับผ้านุ่ม มุดนี้โดดได้เนี่ย เอา จะได้ สิหมานบ่ โอ้ มือตะคุ่นใส่ จะได้บ้างหัวๆ เด้อแบบนี้ โอ้ สองสามคนมันก็จะใส่ท่า ขาดบ่บาด จะได้บ้างหัวๆ เด้อนะบาด โอ้ย คนลักหนูสองก็พิลึกแต่ หลายคักหลายแน่ ต้องว่างมั่วๆ เออ เอ้ย มันต้องเจอสูตรมั่ว อ๋อ มันเป็นจะได้ มีหอย มีมัน มีเขา สารพัด สารพัดอันนั้น สารพัดเหยื่อ เหยื่อตัวใดมันสิคักกว่ากัน อ๋อ วางยากเนี่ย วางกลับมันก็ได้ เออ ทราบตัวสิเขาอัน เอ้า เป็นจะได้ นับไว้ หม่องใส่ก็หายาก ยาก สิหาขวยใหม่ๆ นี่เอ้ย บ่มีดอก ต้องหลักซุ่มๆ อย่างเดียว เอา ช่วงนี้คือว่าค่ำเร็วคัก โอ้ หลักบ่ทันพอเท่าใดค่ำล่ะ ขี้ไต้ย่างหอมเลย ขี้ไต้ น้ำยาปรับผ้านุ่ม ต้องเจอสูตรมั่วๆ ถ้าบ่หลักมั่วๆ บ่มีหม่องใส่ คนหนักหลายๆ เนาะพี่น้อง หามาดูนำกันมื้ออื่นเช้าพี่น้อง ไปถ่ายต่อบ่ได้ ขาตั้งหักพี่น้อง ขาตั้งโทรศัพท์หัก เอาไว้ส่ำนี้ล่ะพี่น้อง มื้ออื่นเช้าจั่งมาดูนำกันพี่น้อง ว่าสิได้โตหรือบ่ โอ้ย ขาตั้งโทรศัพท์หัก ถ่ายต่อบ่ได้ เนี่ย อ่ะ มื้ออื่นเช้าจั่งมาดูนำกันว่าสิได้หิ้วหางหรือบ่พี่น้อง พี่น้อง ได้เวลายามกลับหลักหนูแล้ว เช้านี้สิมีหางหรือบ่ ไป เดี๋ยวไปดูนำกันพี่น้อง โอ้ อากาศหนาวๆ อ๋อ หลังแดดก็ได้ โอ้ บรรยากาศยามเช้า ทุ่งนา โอ้ มาลมแท้ต้ม จะได้ จะ เงียบจิ๊บ เหี่ยหอย เอ้ย ครั้งแรก หอยเขาเจ้ามาใส่อยู่ แถวเขาเจ้ามาใส่ มันบ่มีหม่องใส่ก็จำเป็น จำเป็นมาใส่แล้ว หาหม่องใส่ก็ยากยาก กดหลักก็หลายหลายแต่ละมื้อ เอ้า หลังแรกพลาดไป หลาย มาเงียบแท้ เขาเนี่ย หลังนี้ หลังนี้ก็เงียบ เอ้ย เบิ่งมันอุดรูเมียน หลังที่น่ะ ต้องมีโตแหละ มันอุดรูเมียน แต่ก่อนได้ไปโตหนึ่งโตใหญ่เลย หมายกล้วยนี่ อุดรูเมียน มันมีลูกบ่ มันออกลูก น้ำค้างลงอย่างคัก โอ้ นัดเด้อน้ำค้าง โอ้ย อยากมาสองสามหลังแล้ว บ่เห็นจักหาง เฮ้ย หลังนี้ดิ จะได้ หลังนี้ก็เงียบ เอ้ย เป็นตาได้เงียบๆ แท้ สิได้จักหางบ่น้อ คือมาส่งบ่ดีแท้ เช้านี่ อ่ะ ได้ นั่งนี่ เอา กับดักหาย อู้ เสือกตึงเด้อ เฮ้ย เมียง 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 เฮ้ย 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 เมียง คือติ่งติ่ง เฮ้ย เมียง เมียง โอ้ เห็นหางแล้ว เห็นหางแล้ว โอ้ ถืกขาแล้ว เฮ้ย เฮ้ย เอ้า พี่น้อง ได้ยินเสียงบ่ เอา เดี๋ยวขอเก็บก่อน โอ้ ถืกวินวิน เด้อ พี่น้อง หลังตัวนี้ ใส่งามๆ อยู่ อ่ะ ดุนกระดูกกรอบ มันเห็นหางหนึ่งมาแล้ว คือๆ อยู่ เออ สวนอ้อย อ่ะ เงียบจิ๊บ สวนอ้อยก็ได้ เอ๊ะ สิได้แต้มเดียวนี่บ่ เออ สิได้ เอ้า คือว่าปีนเผาอีเถิบ เอ้า นี่อะไร โอ้ มันกระเด็นขึ้นเทิง โอ้ เหรอ เออ ขออีกจักหาง เอ้ย ทางใดก็เงียบ ทางใดก็เงียบ เอ้า ปาด อู้ ตัวนี้ ลำคือรือ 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 เอ้า เดี๋ยวขอปลดก่อนพี่น้อง อันนี้เป็นใส่เป็นข้าวเหนียวพี่น้อง นี่ ข้าวเหนียวแล้วก็ฉีดน้ำยาปรับผ้านุ่ม มีสองลังข้าวเหนียว นี่ แล้วก็ฉีดน้ำยาปรับผ้านุ่ม แล้วก็หอยก็สองลัง สองลังมาแล้ว ยามมาแล้วบ่ได้พอโตเหยื่อหอย อันนี้เหยื่อเข้า บ่ได้ถ่ายเบิ่งวานนี่ครับ กล้องมันหัก นี่ เหลืออีกลังหนึ่ง จักใส่ไปใส่จำบ่ได้ นี่ โลนเขาแล้ว อ๋อ ลำขะดือเด้อ โอ้ หางบักใหญ่เด้อ แจ๋วแล้ว หางที่สอง โอ้ คักคักคัก แจ๋ว ท้ายมากางมุ้งนอนอยู่พุ้น โอ้ เขากางเต็นท์นอนอยู่พุ้น อ๋อ ซุ่มก็บ่เห็น โอ้ บ่เห็น โอ้ เขาจะมาลักหนู ฮะ กางเต็นท์นอนสองจุ เอ้า หลังนี่สิเป็นฟารันจิ๋ว มีหลังเดียวแหละฟารันจิ๋ว จะได้ โอ้ ฟารันจิ๋วนี่โบราณ โอ้ย โบราณ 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 โอ้ เดี๋ยวเทื่อหน้าสิเอา ลองเอาข้าวเหนียวลองเบิ่งพี่น้อง สูตรนี้คือว่าคักอยู่เด้อ หรือว่าเป็นน้ำอันไม้มีโตบ่ เดี๋ยวสิลองเอาเทื่อหน้า สิลองไปดักเบิ่ง เบิ่งในยูทูบคือกัน แต่เขาเจ้าว่าเอาข้าวเหนียว เอ้า หลังนี้เป็นจั่งใด หลังนี้ เอ้ย หลังนี้ข้าวเหนียว โอ้ย เป็นน้ำไม้ดอกพี่น้องเอ้ย ข้าวเหนียวนี่ หากจั่งใดก็สิลองเบิ่งแหละ เอ้า นี่ก็เบิ่งในยูทูบคือกันแหละ เขาเจ้าส่อง เขาเจ้าถ่าย เอ้า เดี๋ยวคลิปหน้าสิเอาข้าวเหนียวไปลักจักสามหลัง โอ้ ได้สองหาง ถือว่าดีใจแล้วเช้านี่ หางใหญ่ๆ ถือว่าหางใหญ่แล้ว เอ้า สำหรับมันก็ไม้เด็ด มานเด็ด อ่ะ เงียบ ได้สองหางก็ถือว่ามานแหละสำหรับเช้านี่ เอ้า ถือว่ามาซ้ำไม้เก่า อ่ะ เสียงรถบุญบัดบุญบัดตอนฟ้า โอ้ย แต่ก็หมานเด้อ อันนี้ก็แห้ว เพิ่นเจ้ามาใส่ คือบ่เห็นยาม สวยเพิ่นบ่ อันนี้ยังบ่ทันสวยอยู่บ่เนี่ย โอ้ กิตะเว็นขึ้นละ อ่ะ ยังบ่ทันลุกจากบ่อนนอนอยู่ คือเจ้ายามเบิดคืนบ่คืน เอ้า เหลือบ่กี่หลังล่ะ เหลือประมาณสี่ห้าหลังล่ะมั้ง โอ้ สิเสียงรถสิดังเลยเด้อพี่น้อง เพราะว่ามันดินทะ เอ้า ตัวนี้ซุกอยู่ในป่าเลย เงียบจิ๊บ เอ้า เดี๋ยวขอเก็บก่อน โอ้ย สองหางนี่บ่ อีกจักหางบ่ เอ้า เฮ้ย เฮ้ย กลับหาย กลับหายแล้ว ไปใส่ล่ะ เอ้า เสือกไปใส่ เฮ้ย โอ้ นี่ นี่ เอ้า แนวอะไรนี่ โอ้ จะได้ กระเด็นมาฮอดพี้ อันนี้สิเป็นเหยื่อมัน โอ้ เหรอ โอ้ นึกว่ามีโตแล้ว เฮ็ดให้ดีใจเบิด เอ้ย เหลืออีกสามหลังสุดท้าย เออ จะได้สองหางนี่บ่ จะได้แท้ สอง เงียบเจี๊ยบ เฮ้ย เงียบจิ๊บ เงียบจิ๊บ เออ เงียบจิ๊บ หลังนี้เด้ อ่ะ หลังนี้ก็เงียบจิ๊บ เดี๋ยวหลังสุดท้ายพี่น้อง โอ้ คือสิได้สองโตเท่านั้นแหละ เบิ่งทรงนะ เอา ได้สองโตก็ประมาณนี่แหละ เอา หลังสุดท้ายจะได้ ลุ้น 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 เอา บักท้องขาว เอ้า เดี๋ยวขอเก็บก่อนพี่น้อง เจอท้องขาวหลังสุดท้าย เจอท้องขาวหลังสุดท้ายพี่น้อง เอ้า พี่น้อง ถือว่าได้สามโตเท่านั้นแหละพี่น้อง จะได้ก็ฝากเป็นกำลังใจเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์ กดติดตาม สรุปว่าได้สามหางเท่านั้นแหละพี่น้อง ซ้ำอันนี้แหละ สำหรับคลิปนี้ก็ขอตัวลาไปก่อนพี่น้อง เจอกันใหม่คลิปหน้า